বিফ খেইলুগা হোটেল উগত গিয়া, বিফ খেয়া মি জবর তৃপ্তি পেইলু বুলিয়া। গিরকে উসাদে গিয়া হতাহানাত বরাসে। কঙালা করে মাতুরি তাই দাদা, এসাদে লেরিক আহান যেহান আমার আধ্যাত্মিক বারো আমার সামাজিক লাইনর গজে খানি আহান আঙুলি উঠেছিল। ঔ লেরিক উহান দাদাই ছাপানির আগে বা ছাপানির সময় উহানাত দাদাই দাদার অন্তর্গত কোনো কিতা আহান খালকরেছিলে তা না কিতা দাদা? বা কোনো উসাদে ইয়াসাং বা উসাদে কিতা আহান ঔ কবি গিরকরে দেছিলে তা না কিতা? এহানতে দাদার লগতে মুঙামুঙি কোনোদিন না অসি হানতে আমি হারৌ না পাসি হানতে দাদারাংতো বাট্টি করইলেও হুনলে আমি নিয়াম পারা মনানি চামুইবাং বুলিয়া নিংকরিয়ার ভারতর মানুহে। থাকাত গিরকরে। গিরকে কোন লেরিকহান বারো কোন লেখক সম্পর্কে মাতলাং উহানো হারপেইলু মি। আসলে যেহান ইকরিয়া গিয়াছেগা লেখক গিরকে, উহানতে লেরিক আহানর বক্তব্য সম্পর্কে উহানর দায়ভার সম্পূর্ণ লেখকগরহান হাইহান। এনতে প্রকাশক হিসাবে যদিও ইয়াত খানি দায়িত্ব থার যে লেখক উগই যেহান ইকরেছে উহান যুক্তিসঙ্গত কিনা। কিন্তু এহান মিও খালকরেছিলুগো, হয়তো বিতর্ক আহিতই এ সম্পর্কে। কিন্তু লেখক আগই যেহান উল্লেখ করেছে, ও সাধারণ লেখকগ নাগই, আমার সমাজর প্রথিতযশা লেখক আগো। গিরকেও কোনো হয়তো মেসেজ আহান দেনা মনেয়া এহান উল্লেখ করেছে এহান। যে এহানও হইতে পারে যে এহান উল্লেখ করেছু, কারণহান যে এসাদে বাইরেদে গিয়া আমি যেবাকা হোটেলে খেয়ারগা ভাত, আমি সামাজিকভাবে যেতা না খেয়ার, উতা চাকচাও থাইতে পারে। আতে আরাক কোনো গিরক আগো গিয়া যদি এসাদে বাইরেদে গিয়া এসাদে পরিস্থিতিত পড়েরগা, উহান আগেত্ত সতর্ক অনারকাও গিরকে উসাদে মেসেজ আহান দেনারকাও হয়তো তা কথাহান মাততে পারে। তে উসাদে মানে বিশ্বাস আহানাত্ত থাইলেও থাক, অসুবিধা নেই। এহান যেহেতু দায়ভার এহান সম্পূর্ণ লেখকগরগা। তে এহান হয়তো তার মেসেজ আহান দেনা মন আছে, তার এ বক্তব্য এহানর মাধ্যমে। তে মোর দৃষ্টিকোণেত্ত আর কি, এহান মি খুব অন্যায় আছে বুলি আমি মনে না করুরি। গিরকে যেহান অভিজ্ঞতার আলোকে যেহান ইকরেছে, এহান যেহেতু বাস্তব ঘটনাহান তার। অনেকেই আবার হয়তো পাকরানির ভুলর কারণে হইতে পারে। এহান বাংলাদেশে আহিয়া অসেগাহান, বাংলাদেশে ঢাকাত বা কোনো শহরে আগত গিয়া, এহান বাংলাদেশে অসেহান নাগই, এহান ভারতেই অসেহান। এনতে এহান ভুলক্রমে গিরকে ওহান খাসে ওহান তা ঘোষণা নাও করেছে যে একেবারে সগর্বে তা ঘোষণা নাও করেছে, মি এসাদে বিফ খেইলুগা হোটেল উগত গিয়া, বিফ খেয়া মি জবর তৃপ্তি পেইলু বুলিয়া। গিরকে উসাদে গিয়া হতাহানাত বরাসে, বরিয়াই তার সন্দেহ আহান আছে যে এটাতে হয়তো আমি না খেয়ার জিনিস ওহান হইতে পারে বুলিয়া গিরকে বেলা দেসেগা বা বঙেছে ওহান। কিন্তু ওহান লেরিক আহানাত থাইতেই পারে, ওহান দূষণীয় কিতা, ওহান পাঠকগর গজে নির্ভর করে, তা কিসাদে নিতইগা ওহান। এহান যে লেরিক এহানাত উল্লেখ আছে বুলিয়া আমার সমাজে যে এহান একেবারে বিশাল ইয়ো আহান হইতই, হুলস্থুল আহান হইতই বা একেবারে আলোড়ন আহান সৃষ্টি হইতই, নেগেটিভলি মাতুরি এহান আর কি, যে নেতিবাচকভাবে এহান যে আলোড়ন আহান সৃষ্টি হইতই, বা এহান অনুপ্রাণিত হইয়া হাবিও যে বিফ খানা করতাই, উসাদে কোনো সম্ভাবনা আমি নাও দেখি। তে ওহান লেখকগর একান্ত নিজর বিষয়হান ওহান। যে লেখক আগর লেরিক আহানর বক্তব্যহান কিহান হইতই ওহানতে, ওহানর দায়ভারতে অবশ্যই লেখকগরগান। এনতে এহান প্রকাশক হিসাবে মোর তার তা এপেই মাতানি তার তা কিতা।